أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އާދެ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ވަރަށްވެސް މުހިއްމު ބޭނުންތެރި މައުޟޫޢެއް، ކަމެއް، އާދެ، ތަވާޟުޢުވެރިކަން، ހިތްތިރިކަން ނުވަތަ މަޑުމައިތިރިކަން، މި މައުޟޫޢަށް ކޮންމެސް އެއްޗެއް ބުނެލެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، އިސްލާމީ ރިވެތި އަޚްލާގުގެ ތެރެއިން ހިމެނިގެންދާ މަތިވެރިވެގެންވާ އަޚްލާގެއް ހިތްތިރިކަމާ މަޑުމައިތިރިކަމަކީ. އެ ހިތްތިރިކަމާ މަޑުމައިތިރިކަން ޢިލްމުވެރިން ސިފަކުރައްވާފާ މިވަނީ، އެމީހެއްގެ މަޤާމާ، އެމީހެއްގެ މަންޒިލުގެ ގޮތުން އެމީހަކަށް ޙައްޤުވެގެންވާ މިންވަރަށްވުރެ ދަށު ދަރަޖައިގަ އުޅެން ރުހި، އެގޮތުގަ އެ ދުވަސްތައް، ވަގުތުތައް ހޭދަކުރުން ކަމުގަ. މާނައަކީ، ތިމާގެ ހިތުގަ ބޮޑާކަމެއް، ޖާހާ މަންސިބުގެ ގޮތުން އެމީހަކަށް ލިބިފައި ޖާހެއްގެ ގޮތުން، މަންސިބެއްގެ ގޮތުން އެމީހެއްގެ ހިތުގަ ބޮޑާކަމެއް، ކިބުރުވެރިކަމެއް ނެތި، އެ ދިރިއުޅުމުގެ ޙަޔާތް ހިތްތިރިކަންމަތީގަ ހޭދަކުރުން. އާދެ، ބޮޑާކަމުގެ އިދިކޮޅު ސިފަ މި ތަވާޟުޢުވެރިކަމަކީ. އާދެ، މި ތަވާޟުޢުވެރިކަމަކީ ޙަޤީޤަތުގަ ވެސް އޭނާޔަށް މިދެންނެވި ފަދަ ބާރުތައް ވެސް ލިބި އޮވެމެ، ބާރު އެކަން ކުރުމުގެ ބާރު ލިބި އޮވެމެ، މިދެންނެވި ބޮޑާކަމަށް މަގުފަހިވެގެންދާ ހުރިހާ ކަންތައްތަކެއް ދޫކޮށްލާ، އެ ދުނިޔެއަކީ އެއްވެސް އެއްޗެއް ނޫންކަމަށް ދެކި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ނިޢުމަތްތަކަށް ރުހިގެންވާ ޙާލުގަ މަޑުމޮޅިކަމާއެކުގަ، ހިތްތިރިކަމާއެކުގަ ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރަމުން ދިޔުން. އާދެ، އަޚްލާގީ ރިވެތި ސިފައެއް، އަދި ހަމަ އެއާއެކުގަ ހިތްތަކަށް ހިތްހަމަޖެހުން ލިއްބައިދޭ، އަދި ހަމަ އެއާއެކުގަ އެހެން މީހުންގެ މެދުގަ، އެހެން މީހުންގެ ހިތްތަކުގަ އެމީހަކާ މެދުގަ ވެސް ޤަދަރާ ލޯބި އުފެދިގެން ދާ ސިފައެއް، ތަޤްވާވެރި މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނިގެން ދާ ސިފައެއް. އަދި ހަމަ އެއާއެކުގަ ތެދުވެރިންގެ ވެސް ސިފައެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވާ ޞާލިޙް ރަނގަޅު މީހުންގެ ވެސް ސިފައެއްކަމުގަ މި ސިފަ، އާދެ، ތަވާޟުޢުވެރިކަން ހިމެނިގެން މިދަނީ. އާދެ، ތަވާޟުޢުވެރިކަމަކީ ހިތްހަމަޖެހުމާ، ހަމަ އެއާއެކުގަ ތިމާގެ އުފާވެރިކަން އެހެން މީހުންނަށް ދައްކުވައިދޭ ކަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ. އެމަ ރިވެތި ގޮތުގަ މުޢާމަލާތްކުރުން، އަދި ހަމަ އެއާއެކުގަ ކަޅެއް ދޮނެއް ބެލުމެއް ނެތި، ތަފާތު ކުރުމެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިމާގެ ހިތުގަ އަނެއް މުސްލިމް އަޚާޔަށް އެ އޮންނަން ދޭންޖެހޭ ޙައްޤުތައް ދީ، ޢަދުލުވެރިކަމާއެކުގަ ދިރިއުޅުން ހޭދަކުރަމުން ދާ މީހެއް. އަޅުމެން ހަނދާން ކުރަންޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މީހާގެ ދަރަޖަ މަތިވެރި ކުރައްވަވާނެކަން. އާދެ، ތަވާޟުޢުވެރިޔާގެ ކިބައިން، ހިތްތިރި މީހާ، މަޑުމައިތިރި މީހާގެ ކިބައިން ފެނިގެންދާނެ ބައެއް ސިފަތައް ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާ. އޭގެ ތެރެއިން އޭނަޔާ ބައްދަލުވާ ކޮންމެ މީހަކަށް އިސްވެ ސަލާން ގޮވާނެ. އެމީހަކު ސަލާން ގޮވަންދެން އޭނާ ނުހުންނާނެ. އެހެންވެ އިސްވެ ސަލާން ގޮވާ އެމީހަކާ ވާހަކަ ދައްކާ ޙާލު އަހުވާލު ބެލުން ތަވާޟުޢުވެރިންގެ ސިފައެއްގެ ގޮތުގަ މިއަންނަނީ. ހަމަ އެއާއެކުގަ ދަޢުވަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ކޮންމެ ކަމަކަށް، ކޮންމެ އާދައިގެ ކުޑަކުޑަ އެއްޗަކަށް ކަމުގަ ވިނަމަވެސް، އަދި ކުޑަކުޑަ ކަމަކަށް ކަމުގަ ވިނަމަވެސް، ދަޢުވަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ދަޢުވަތެއްގަ ބައިވެރި ވާނެ. އަދި ހަމަ އެއާއެކު އެމީހާގެ ދީލަތިކަން، އެމީހާގެ ދީލަތިކަން، އެމީހާގެ ނަފްސުގަ އަނެކުންނަށްޓަކާ ހެޔޮއެދޭކަން ފެނިގެން ދާނެ. އެހެން މީހުންނާ މެދުގަ މުޢާމަލާތް ކުރާ ގޮތަކީ އެއީ ހެޔޮ ރަނގަޅު މުޢާމަލާތް ކުރުމެއް، ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރާނެ. ހަމަ އެއާއެކުގަ އޭނަގެ އެ މޫނުމަތިން އެހެން މީހުންނަށް އުފާވެރިކަން ނުވަތަ އެ ހިނިތުންވުން ފެނިގެން ދާނެ. ބޮޑާކަމުގެ އެއްވެސް ސިފައެއް އެމީހާގެ ކިބައިން ފެނިގެންނެއް ނުދާނެ. އަދި ހަމައެއާއެކު އަނެކުންނަށްޓަކާ އެމީހެއްގެ ހިތުގަ އެއްވެސް ކަހަލަ ހަސަދަވެރިކަމެއް، ނުނިޔަތްލުމެއް، ދެކޮޅުވެރިކަމެއް، ނަފްރަތުކަމެއް ނޯންނާނެ. އެމީހެއްގެ ހިތަކީ އަނެކުންނަށްޓަކާ މަޑުމޮޅިވެގެންވާ ހިތެއްކަމުގަ ވެގެންދާނެ. އާދެ، ހަމަ އެއާއެކުގަ އިސްރާފް ކުރުމެއްނެތި އޭނަގެ އަތުގަ އޮތް އެއްޗަކުން އެހެން މީހުންނަށް ހޭދަކޮށް ދީލަތިކަން ފޯރުވާދޭ މީހެއްކަމުގަ ވެގެންދާނެ. ކޮންމެއަކަސް މި ދެންނެވި ސިފަތަކަކީ އެއީ ތަވާޟުޢުވެރިވާ މީހެއްގެ ކިބައިން ފެނިގެން ދާނެ ކަމެއް. އާދެ، މި ސިފަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސިފަޔަކުން އަޅުގަނޑުމެން ސިފަ ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވާފައިވާ ކަމެއް. މީސްތަކުންނަށް، އާދެ، އިންސާނުންނަށް އެ ސިފައިން ސިފަ ލިބިގަތުމަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ. ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކެއްގަ މިކަމަށް އަމުރު ކުރައްވާފައިވޭ. އޭގެ ތެރެއިން ބައެއް އާޔަތްތައް ދަންނަވާލެވޭތޯ ބަލާނަން. ﷲ ވަޙީ ކުރައްވަނީ ސޫރަތު ޝުޢަރާގަ، "واخفض جناحك لمن اتبعك من المؤمنين." ކަލޭގެފާނަށް ތަބާވެގެން ތިބި މުއުމިނުންނަށްޓަކާ ކަލޭގެފާނުގެ ފިޔަފުޅު ތިރިކުރައްވާށޭ. އޯގާތެރިކަމުގެ އެ އޯގާތެރިވުމުގެ ގޮތުން. އަލްއިމާމް ޤުރްޠުބީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިވަނީ، ތަވާޟުޢުވެރިވުމުގެ ގޮތުން، ހިތްތިރިވުމުގެ ގޮތުން ތިބާގެ ގާތުގައިވާ މީހުންނާ މެދުގަ މަޑުމޮޅިވާށޭ. ހިތްހެޔޮކަމާއެކުގަ މުޢާމަލާތް ކުރާށޭ. ދެން މީގެ އަސްލެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ދޫނި ސޫފާ ސޫފި ނުވަތަ ކުކުޅު ފަދަ ތަކެތި އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އޭގެ ދަރިން އޭގެ ފިޔަގަނޑު ދަށަށް ލާ ގޮތް. އާދެ، ފިޔަގަނޑު ރީއްޗަށް ހުޅުވާލާފަ ތިރިކޮށްލަނީ، އެ ތިރިކޮށްލާ ހިނދުގަ އޭގެ ދަރިންތައް ރީއްޗަށް ގާތްކޮށްލައި. އެހެންވެ މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާފަ، ސިފަ ކުރައްވާފަ މިވަނީ، ތިބާޔާ ދުރު މީހާވެސް ތިބާޔާ ގާތްކޮށްދޭ ކަމެއްގެ ގޮތުގައޭ ތަވާޟުޢުވެރިކަމަކީ. މިދެންނެވި ބީދައިން އެ ދޫނި ސޫފާ ސޫފިވެސް އޭނަގެ އޭގެ ދަރި ބަނޑުދަށުލާ އެ ފިޔަގަނޑު ފޮރުވާލާ ފަދައިން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ މި އަމުރު ކުރައްވަނީ ތަވާޟުޢުވެރިކަމަށްކަން. އިސްރާ ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، "ولا تمش في الأرض مرحا." ބިންމަތީގަ ބޮޑާވެގެން ތިބާ ނުހިނގާށޭ. އަލްއިމާމް ޤުރްޠުބީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާ މިއަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބޮޑާކަން، ކިބުރުވެރިކަން މިއޮތީ މިތާނގަ މަނާ ކުރައްވާފަ. އެހެން އަމުރު އައިސް މިއޮތީ ހިތްތިރިވުމަށް، ތަވާޟުޢުވެރިވުމަށް، މަޑުމައިތިރިވުމަށް. ހަމަ އެއާއެކު، އެހެން އާޔަތެއްގަ ޙައްޖު ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވަނީ، "فإلهكم إله واحد." ތިޔަބައިމީހުންގެ އިލާހަކީ އެއީ އެއް އިލާހެއް، އެއްކައުވަންތަ އިލާހެއް. "فله أسلموا." އެހެން އެ އިލާހަށް ބޯލަނބާ ކިޔަމަންތެރިވާށޭ. "وبشر المخبتين." އެ އިލާހަށް ބިރުވެތިވާ، ކިޔަމަންތެރިވާ މީހުންނަށް އުފާވެރިކަން ހުއްޓޭ. އަލްއިމާމް ޤުރްޠުބީ ރަޙިމަހުﷲ މި އާޔަތުގަ މިވާ المخبتين، އަލްމުޚްބިތުގެ މާނައިގަ ތަފްސީރުގަ ބަޔާން ކުރައްވާފައިވަނީ، އެއީ މުއުމިނުންގެ ތެރެއިން ﷲ އަށް ބިރުވެތިވެ ތަވާޟުޢުވެރިވާ މީހާއޭ. އެހެންވެ އެ ތަވާޟުޢުވެރިވާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ އުފާވެރި ޚަބަރު ހުރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. ފުރްޤާން ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާ މިއަންނަނީ، "وعباد الرحمن الذين يمشون على الأرض هونا." އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން، ޢިބާދުއްރަޙްމާން، ބިންމަތީގަ ހިނގާ އުޅޭނީ މަޑުމައިތިރިކަމާއެކު. އިބްނު ކަސީރު ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ހިތްތިރިކަމާ މަޑުމޮޅިކަންމަތީގަ ބޮޑާކަމެއް ދެއްކުމެއް ނެތި އެ ބިންމަތީގަ ހިނގާފަ ދިއުމެއް، ހިނގާ ހިނގުމެއް. އެހެންވެ އެއީ މުއުމިނުންގެ ސިފަ، ތަވާޟުޢުވެރިވާ މީހުންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާ ހަމަ. ހަމަ އެއާއެކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުގަ މިކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ، ވަރަށް ގިނަ، ވަރަށް ގިނަ ޙަދީޘްތައް އެބަހުރި. އެހެންނަމަވެސް، އޭގެ ތެރެއިން ބައެއް ޙަދީޘްތައް ދަންނަވާލެވޭތޯ ބަލާން. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކިބައިން އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، "إن الله أوحى إلي أن تواضعوا." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭފާނަށް ވަޙީ ކުރައްވާ އެންގެވިއޭ ތަވާޟުޢުވެރިވާން. ބޮޑާކަމެއް ނެތި ހިތްތިރިކަމާ އެކުގަ ދުނިޔޭގަ ދިރިއުޅުމަށް. حتى لا يفخر أحد على أحد. އެއްވެސް މީހަކު އަނެކެއްގެ މައްޗަށް ބޮޑާވެ، އެ ބޮޑާކަންމަތީގަ އެ ޙަޔާތް ހޭދަ ނުކުރުމަށް. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް އަމުރުވެވިގެން މިވަނީ، ބޮޑާކަމެއް ނެތި، ހިތްތިރިކަމާއެކުގަ، ތަވާޟުޢުވެރިކަމާއެކުގަ މި ބިންމަތީގަ އުޅުމަށް. ހަމަ އެފަދައިން އަލްއިމާމް މުސްލިމް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާ ކުރައްވާފަ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، ما نقصت صدقة من مال. އެމަ މުދަލުން ދޭ ޞަދަޤާތަކުން އެއްވެސް އެއްޗެއް އުނި ނުވާނެ. وما زاد الله عبدا بعفو إلا عزا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކު މީހަކަށްޓަކާ ޢަފޫ ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ޢިއްޒަތް އިތުރު ކުރައްވުން ނޫން، އިތުރު ކުރައްވައި. އެމަ އަޅެއްގެ ޢިއްޒަތްތެރިކަމެއް އަންނަނީ، އޭނަގެ ނިކަމެތިކަމެއް ނޫނޭ ފެންނަނީ، ތިމާގެ އަޚާއަށްޓަކާ މާފްކޮށްދޭ، މާފްކޮށްދިނުން. ދެން މި ބަޔާން ކުރައްވަނީ، وما تواضع أحد لله إلا رفعه الله. އެއްވެސް މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެމީހެއްގެ އެ ތަވާޟުޢުވެރިކަން އެމީހެއްގެ ކިބާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެމީހެއްގެ ދަރަޖަ ނޫފުއްލަވާ އެއްވެސް މީހަކު ނުވޭ. މާނަޔަކީ، ތަވާޟުޢުވެރިކަމަކީ އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ދަރަޖަ އުފުއްލަވާ ސިފައެއްގެ ގޮތުގަ ބަޔާން ކޮށްދެއްވާފަ މިއޮތީ. އާދެ، ސަލަފުންގެ ބަސްތަކަށް ބަލާލި ކަމުގަ ވިނަމަވެސް، މި މާތް ސިފަޔާ މެދުގަ ވަރަށް ގިނަ ބަސްތައް އެބަހުރި. އަބޫބަކުރުގެފާނު ވިދާޅުވެފަ މިއޮންނަނީ، ދީލަތިކަމާ ހިތްހެޔޮކަން ފެނިގެން ދެޔޭ ތަޤްވާވެރިކަމުގެ ތެރެއިން. ހަމަ އެއާއެކުގަ މުއްސަނދިކަން ފެނިގެން މިދަނީ ޔަގީންކަމާއެކުގައި. ޝަރަފުވެރިކަން ފެނިގެން މިދަނީ ތަވާޟުޢުވެރިކަމުގެ ތެރެއިން. އެމަ ތަވާޟުޢުވެރިކަމަކީ އޭގެ ސަބަބުން މީހާގެ ޝަރަފް، މީހާގެ އަބުރާ ޢިއްޒަތް ދެމި އޮންނާނެ ކަމެއްގެ ގޮތުގަ ބަޔާންވެފަ މިއަންނަނީ. ކަޢުބުލް އަޙްބާރު ރަޙިމަހުﷲ އެކަލޭފާނު ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާޔަށް ދެއްވާފާވާ އެ ނިޢުމަތްތައް ވަރަށްވެސް ގިނަ ގުނައި. އެހެމަ އެ ނިޢުމަތްތަކަށް އޭނާ ޝުކުރުވެރިވެ، ﷲ އަށްޓަކާ އެ ނިޢުމަތްތަކާ މެދުގަ ބޮޑާވުމެއް ނެތި، ތަވާޟުޢުވެރިކަމާއެކު އެމީހަކު އުޅެއްޖެ ކަމުގަ ވާނަމަ، ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތްތަކުގެ މަންފާ އެމީހަކަށް ދައްކަވާނެ. އަދި އާޚިރަތުގަ އެމީހެއްގެ ދަރަޖަ އުފުއްލަވާ ދެއްވާނެ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް ދެއްވާފާވާ ނިޢުމަތްތައް، މި ދުނިޔެމަތީގަ ދެއްވާފައިވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމެއް ނެތް، އެކަމުގެ މައްޗަށް ބޮޑާވި، ތަވާޟުޢުވެރިކަމެއް ނެތި، ﷲ އަށް ބިރުވެތިވުމެއް ނެތް، އެހެން ވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށެއް މި ދުނިޔެމަތީގަ އެ ނިޢުމަތެއްގެ މަންފާއެއް ނުދައްކަވާނެ. އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އެމީހަކަށްޓަކާ ނަރަކައިން ބައެއް ހުޅުވާލައްވާނެ. އެ އިލާހު އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، ޢަޛާބު ދެއްވާނެ. އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، އެމީހަކަށްޓަކާ ޢަފޫސް ކޮށްދެއްވަފާނެ. އެމަ، އެ ޢަޛާބަށް ހުށަހެޅިދާ ކަމެއްގެ ގޮތުގަ މިއޮތީ. އެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވެ، ތަވާޟުޢުވެރި، ހިތްތިރިކަމާއެކުގަ ބޮޑާކަމެއް ނެތި މި ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާ މިއަންނަނީ އަޚްލާޤް، ރިވެތި އަޚްލާޤީ ސިފަތަކު ތެރޭ ހިމެނިގެން ދާ ކަމެކޭ ތަވާޟުޢުވެރިކަމަކީ. އެ މަލާމާތް ލިބިގެންވާ ނުރަނގަޅު އަޚްލާޤީ ސިފަތަކު ތެރޭ ހިމެނޭ ކަމެކޭ ބޮޑާކަމަކީ. އެއީ ތަވާޟުޢުވެރިވުމުގެ އިދިކޮޅު ސިފަ. ތަވާޟުޢުވެރިވުމުގެ ޝަރުޠުތަކެއް އެބަހުރި. ނުވަތަ ތަވާޟުޢުވެރިވުން ފުރިހަމަވެގެން ދަނީ ޝަރުޠުތަކަކާއެކުގަ. ފުރަތަމަ ޝަރުޠަކީ އިޚްލާޞްތެރިކަން. އަދި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ ވެސް އެ އިޚްލާޞްތެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން އެދިވޮޑިގަންނަވަނީ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގައި އިޚްލާޞްތެރިވާން. وما أمروا إلا ليعبدوا الله مخلصين. ﷲއަށްޓަކާ އަޅުވެތިވެފަ މިތިބީ، ﷲއަށްޓަކާ ކުރެވޭ އަޅުކަމުގަ އެ އިލާހަށް އިޚްލާޞްތެރިވުމަށް އެއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ ކަމެއް. އެމަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވެ، މާނައަކީ އެ އިލާހަށްޓަކާ ޚާލިޞް ކުރާ ކަމެއްގެ ގޮތުގަ، 100% އެ އިލާހަށް މީސްތަކުންގެ ދޫތަކުން ތިމާޔާ މެދުގަ ބުނެފާނެ އެއްޗަކަށް، ކިޔާނެ އެއްޗަކަށެއް ނޫން. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ދެއްކުންތެރިކަމެއް ނެތި. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ ބަޔާން ކުރަނީ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. މި އާޔަތުގެ މަތީ ﷲ ބަޔާން ކުރައްވާ ޢަމަލުތައް އަޅުގަނޑުމެން ކިބައިން ޤަބޫލުވެގެންދާ ދެ ޝަރުޠުގެ ވާހަކަ. فليعمل عملا صالحا، ޞާލިޙު ޢަމަލު، ހެޔޮ ޢަމަލު، ޝަރީޢަތުގަ އޮތް ގޮތަށް އެ ހެޔޮ ޢަމަލު ކުރަން މިޖެހެނީ. އެ އިލާހަށް ޝިރުކު ކުރުމެއް ނެތި، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކު. ދެވަނަ ޝަރުޠަކީ، ތަވާޟުޢުވެރިވާ މީހާ އޭނަޔަށް ބާރު ލިބިފަ އޮންނަން އެބަޖެހޭ. މާނަޔަކީ، އެކަން ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަން އޮތް ކަންތައް ކުރެވުމުގެ ބާރު ވެސް އޮވޭ. އޭނަގެ ބާރު އޮވެގެން އެ ކަމެއް އޭނަ ލިބެން އޮތް، އޭނަ ލިބިފަ އޮތް އެ ކަމެއް ޙައްޤެއް އޭނަ ދޫކޮށްލާ، އެ ތަވާޟުޢުވެރިކަން އިޚްތިޔާރު ކުރުން އޭނަ އެ ބާރު ލިބިފަ އޮވެމެ އެ ތަވާޟުޢުވެރިވަނީ، ހިތްތިރިވަނީ. އާރާ ބާރު ލިބިފަ، އެ އާރާ ބާރުގަ އޭނަޔަށް ކުރެވެން ހުރި ކަންތައްތައް ދޫކޮށްލަން ތަވާޟުޢުވެރިވުން. އެމަ މީ ތަވާޟުޢުވެރިވާ މީހާޔަށް އެ ބާރު އޮތުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އަދި ޝަރުޠެއްގެ ގޮތުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވާ ހިމެނެނީ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ، ތިރްމިޒީ ރިވާކުރައްވާފަ ޙަސަން ދަރަޖާގެ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ބަޔާންވެފަ މިއަންނަނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަވާޟުޢުވެރިވުމުގެ ގޮތުން އޭނާ ލާ ހެދުން، އަދި އަގުބޮޑެތި ރީތި ހެދުންތައް އޭނާ ދޫކޮށްލަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތަވާޟުޢުވެރިވުން، ބޮޑާވުމުގެ ސިފަ ލިބިނުގަތުމަށްޓަކާ. މީހެއްގެ ދުލުން ވެސް އެހެރަ ބޮޑާ މީހެއްގެ ބޮޑާ މީހެކޭ ބުނެފާނެ ކަމަށްޓަކާ، ބޮޑާކަމުގެ ސިފަ އެމީހަކަށް ލިބިދާނެ ކަމަށްޓަކާ މިދެންނެވި ފަދައިން އަގުބޮޑެތި ރީތިވެގެންވާ ހެދުންތައް ލުން އޭނާ ދޫކޮށްލައި، އެކަމުގެ މައްޗަށް އޭނާ ކުޅަދާނަވެގެންވާ ޙާލުގަ، އެގޮތަށް ޢަމަލުކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އެމީހަކަށް ބަސްވަޙީ ކުރައްވާ ގޮވާލައްވަވާނެ. އެންމެހާ މީސްތަކުންގެ އެންމެހާ މީސްތަކުންގެ ކުރިމަތީގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ އަޅާޔަށް، ތަވާޟުޢުވެރިވި އަޅާޔަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނިދާ އިއްވަވާނެ. އަދި ހަމަ އެއާއެކުގަ ސުވަރުގޭގެ އެ ލިބާސު، ސުވަރުގޭގެ ލިބާހުން، ސުވަރުގޭގެ ހެދުމުން އޭނާ ބޭނުން ހެދުމެއް އޭނާޔަށް އިޚްތިޔާރު ކުރުމަށްޓަކާ އޭނަޔަށް އެ ފުރުޞަތު ދެއްވަވާނެ. އެމަ ސުވަރުގޭގެ އެ ހެދުން، ސުވަރުގޭގެ ހެދުންކޮޅުން އޭނާޔަށް ހެދުން އަޅާނެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވަނީ. އެ މަތިވެރި ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވާ މި ދުނިޔެމަތީގަ މިދެންނެވި ފަދައިން ތަވާޟުޢުވެރިވީތީ. ލޮބެތި އަޚުންނާ އުޚްތުން، އާދެ، ތަވާޟުޢުވެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމުގަ، އިލާހަށް ކިޔަމަންތެރިވުމުގަ އަޅުގަނޑުމެން ތަވާޟުޢުވެރިވާން ޖެހޭނެ. އިލާހު ނަހީތަކުން ދުރުހެލިވުމުގަ ތަވާޟުޢުވެރިވާން ޖެހޭނެ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަމަށްޓަކާ އެ އިލާހަށް އަޅުގަނޑުމެން ތަވާޟުޢުވެރިވާން އެބަޖެހޭ. އާދެ، އެ ކިބްރިޔާއުވަންތަކަން، ބޮޑާވަންތަކަމުގެ ސިފަޔަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ ސިފައެއް. އާދެ، މީސްތަކުންނާ މެދުގަ ވެސް އަޅުގަނޑުމެން ބޮޑާކަން ބަހައްޓައިގެންނެއް ނުވާނެ. އާދެ، އެއީ ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، ޚާދިމެއް ކަމުގަ ވިޔަސް، އަނބިމީހާ ކަމުގަ ވިޔަސް، ފިރިމީހާ ކަމުގަ ވިޔަސް، ގޭގަ އުޅޭ އެހެން އެއްބަނޑު އެއްބަފާ އަޚުން ކަމުގަ ވިޔަސް ނަމަވެސް، ބޮޑާވެ އެ ކިބުރުވެރިކަން ދައްކައިގެންނެއް ނުވާނެ. އާދެ، ލޮބެތި އަޚުންނާ އުޚްތުން، އެމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. ތަވާޟުޢުވެރިވުން، ތަވާޟުޢުވެރިވުމުގަ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ހިތް އެދޭހާ ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްގެން ތަވާޟުޢުވެރިކަން ޙާޞިލެއް ނުކުރެވޭނެ. އެމަ އަޅުގަނޑުމެން ޖެހޭނެ، އަޅުގަނޑުމެންނަށް ކުޅަދާނަކަން ލިބުމާއެކުގަ ވެސް އެ ފުރިހަމަ ކުރުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތައް ކުރާނެ ފުރުޞަތު ލިބުމާ އެކުވެސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަވާޟުޢުވެރިވުމަށްޓަކާ މިދެންނެވި ކަންތައްތައް ދޫކޮށްލުން އެއީ ތަވާޟުޢުވެރިވުމަށް މަގުފަހިވެގެން ދާނެ ކަމެއް. ހަމަ އެއާއެކުގަ ދުނިޔެއަކީ މީ އެއްވެސް އެއްޗެއް ނޫންކަމަށް ދެކި، އާޚިރަތުގަ ތިބާޔަށް ލިބެން އޮތް އެއްޗެއް ހޯދުމަށްޓަކާ، ސުވަރުގެ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުން، ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރާ ކުރުމަކީ އެއީ ތަވާޟުޢުވެރިވުމަށް މަގުފަހިވާ، ނުވަތަ ތަވާޟުޢުވެރިވުމުގެ ތެރެއިން ހިމެނިގެން ދާނެ ކަމެއް. ހަމަ އެއާއެކު އިންސާނާ އޭނަގެ ނަފްސު، އަމިއްލަ ނަފްސަކީ ކިހާވަރެއްގެ ނަފްސެއްކަން ދެނެގަނެ، ނަފްސު ދެނެގަނެ، އެހެން މީހުން، އޭނަގެ އަހުލުންނާ، އޭނަގެ އެކުވެރިންނާ މެދުގަ ވެސް މިދެންނެވި ފަދައިން އެ ޙައްޤުތައް ފުރިހަމަޔަށް އަދާކުރުމަކީ އެއީ ތަވާޟުޢުވެރިވުމަށް މަގުފަހިވާ ކަމެއް. އާދެ، މީހަކު ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް ޒިޔާރަތްކޮށް، އެމީހަކަށްޓަކާ ހެޔޮ ދުޢާކޮށް، އެމީހެއް ކައިރީގަ ހުންނަ ހުރުމަކީ ވެސް ތިމާގެ ތަވާޟުޢުވެރިކަން ދޭހަކޮށްދޭ ކަމެއް. ހަމަ އެއާއެކުގަ ފަޤީރުންނާ އެކުގަ އެއްހަމައެއްގަ އެމީހުންނާ ވެސް ބައްދަލުކޮށް، އެމީހުންނާ ވާހަކަ ދެކެވި، ތިމާ އަތުގަ އޮތް އެއްޗަކުން އެމީހުންނަށް ހޭދަކޮށް އުޅުމަކީ އެއީ ތަވާޟުޢުވެރިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ އެމީހުންނަށް އަޑުލާ ނެހެދުން އެވެސް ތަވާޟުޢުވެރިވުން. އެމީހުންނަށް އިޙްތިރާމްކޮށް، އެމީހުންނަށް ކިޔަމަންތެރިވެ، އެމީހުންނަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮ ދުޢާކޮށް، އެމީހުންނަށް އަޅުގަނޑުމެން އިހާނަތިކޮށް ނުހިތުން އެވެސް ތަވާޟުޢުވެރިވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ސުންނަތަށް ފުރިހަމަޔަށް ތަބާވެ، އެކަލޭގެފާނު އެ ދެއްކެވި ނަމޫނާޔާ އެއްގޮތަށް އުޅުން އެއީ ތަވާޟުޢުވެރިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތަވާޟުޢުވެރިވުމުގެ ފައިދާތައް ވަރަށްވެސް ގިނަގުނަ. އާދެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުންގެ ކިބާގަ ލައްވާފާވާ އަޚުލާޤީ ރިވެތި ސިފަތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި މާތް ސިފައެއް. އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވުމެއް އޮތް މަގު، ސުވަރުގެ ދިއުމަށްޓަކާ އޮތް މަގެއް ވެސްމެ. އަދި ހަމަ އެއާއެކު ﷲ އާ ކުއްތަންވުމަށްޓަކާ، ﷲ އާ ކުއްތަންވުމަށްޓަކާ އޮތް މަގެއް. މީސްތަކުންނާ ގާތްވުމަށް، މީސްތަކުންގެ ހިތްތަކުގަ ތިމާޔާ މެދުގައި އޮންނަ ލޯބި އުފައްދާދޭ ކަމެއް ތަވާޟުޢުވެރިކަމަކީ. އާދެ، ދުނިޔެއާ އާޚިރަތުގަ އެމީހަކަށް އުފާވެރިކަން ގެނެސްދޭނެ ކަމެއް ތަވާޟުޢުވެރިކަމަކީ. އާދެ، ތަވާޟުޢުވެރިކަމަކީ އެއީ އެހެން މީހުންގެ ފަރާތުން އެ ލޯބި، އެހެން މީހުންގެ އޯގާތެރިކަން، އެހެން މީހުންގެ އަޅާލުން ތިމާޔަށް ލިބިގެން ދާނެ ކަމެއް. އާދެ، ތަވާޟުޢުވެރިކަމަކީ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުން ތިމާޔަށް އަމާންކަމާ ސަލާމަތްކަން ލިބިގެން ދާނެ ކަމެއް. ތަވާޟުޢުވެރިކަމަކީ އެއީ މީހާގެ ނިމުން، އެއީ ހެޔޮ ރަނގަޅު ނިމުމަކަށް ދަލީލު ކޮށްދޭނެ ކަމެއް. އާދެ، ހެޔޮ ރަނގަޅު ނިމުމެއް އެމީހަކަށް ގެނެސްދޭނެ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިނަނީ. ރިވެތި އަޚްލާޤީ ސިފަތަކެއް. ހަމަ އެއާއެކުގަ ކާމިޔާބާ ބަރަކާތް، ތިމާގެ ޢުމުރުގަ ބަރަކާތް ލެއްވި، ތިމާގެ ޢުމުރުގަ ކާމިޔާބު ލިބި، މުދަލުގަ ބަރަކާތް ލައްވާނެ ކަމެއް ކަމުގަ ވެގެން މިދަނީ ތަވާޟުޢުވެރިކަން، ހިތްތިރިކަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ މިދެންނެވީ ތަވާޟުޢުވެރިކަން. އާދެ، އެކަލޭފާނު ދަތުރެއްގެ މަތީގަ އެއްރެއަކު މި އެއްދުވަހަކު މި އަމުރު ކުރަނީ އަޞްޙާބުންނަށް މި ބަކަރިއެއް ކާން ތައްޔާރު ކުރުމަށްޓަކާ. އެބޭކަލުން ތެރޭ އެއްބޭކަލަކު ވިދާޅުވަނީ ތިމަންނަ އޭތި ކަތިލާނަމޭ. އަނެއްބޭކަލަކު މި ވިދާޅުވަނީ ތިމަންނަ އެ ނޮޅާނަމޭ. އަނެއްބޭކަލަކު ވިދާޅުވަނީ ތިމަންނަ އެ ކައްކާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މި ކުރައްވަނީ އެހެމަ ދެން ތިމަންކަލޭގެފާނު ދަރު ހޮވާނަމޭ. ތިމަންކަލޭގެފާނު ދަރު ހޮވާނަމޭ. އެހެން ދެބޭކަލުން މި ދަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ ތިމަންމެން އެކަން ކޮށްފާނަމޭ ކަލޭގެފާނުގެ ބަދަލުގަ. ތިމަންނަމެން އެކަން ކުރެވޭނެޔޭ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ ތިޔަބައިމީހުން އެކަން ކުރެވޭނެކަން ވެސް. އެހެން ނަމަވެސް ތިމަންކަލޭގެފާނު އެދިވަޑައި ނުގަންނަވަމޭ ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު އެ ޚާއްޞަވެފަ އިންނަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑި ނުގަންނަވައޭ. މިދެންނެވި ފަދައިން އެ އަޞްޙާބުންގެ ތެރޭ ހިމެނޭ ހިނދުގަ އެ ތަފާތުވުމެއް އައިސް ހުންނާކަށް. އެހެން އެކަލޭގެފާނު ނުކުމެވަޑައިގެން ދަރު ހޮއްވެވި. އަޞްޙާބުންނެކޭ އެއްފަދައިން ޢަމަލު ކުރެއްވި. ޚަންދަޤު ކޮންނެވި ދުވަހު އެކަލޭގެފާނު ވެސް ޚަންދަޤު ކޮންނެވުމުގަ ބައިވެރިވަޑައިގެން އެ ގާތައް އުފުއްލަވާ ހެއްދެވިކަން އަޅުގަނޑުމެންނަށް ސިޔަރަތުން އެނގިގެން އެބައޮތް. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ގެޔަށް ވަދެވަޑައިގެންފި ކަމުގަ ވާނަމަ، ގޭތެރޭގެ އަހުލުންނަށް އެހީތެރިވެދޭ، އެކަލޭގެފާނުގެ ބަކަރީގެ ކިރު މި ފެއްލަވާ ކަމުގަވޭ. ހަމަ އެއާއެކުގަ ގޭތެރެ ސާފު ކުރައްވާ، މި ހަމަ އެއާއެކު ގޭތެރެ ސާފު ކުރައްވާ، ބާޒާރުން އެއްޗެތި ގަންނަވައިގެން ގެޔަށް ގެންނަވާ، އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ އުފުއްލަވައިގެން އެކަލޭގެފާނު ގެންނަވާ ކަމުގަ، ފަޤީރުންނާ މިސްކީނުންނާ މި މީސްމީހުންނާ އެކުގަ މަޖިލިސް ކުރައްވާ ހައްދަވާ، މީ އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ، ދޭހަވެގެންދާ ކަމެއް. އާދެ، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އޭގެ އެހެން މިސާލުތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ކިބައިން ފެނިގެން މިދަނީ. އަބޫބަކުރުގެފާނު، އާދެ، އަބޫބަކުރުގެފާނަކީ އެއީ އެކަލޭގެފާނުގެ އެ ރަށުގަ މަދީނާގަ އުޅުއްވި ހިނދުގަ އެ ބައެއް އަންހެން ކުދިންނަށް އެކަނި އުޅުއްވާ އަންހެން ކުދިންނަށް އެކަލޭގެފާނު އެހީތެރިވުމުގެ ގޮތުން އެމީހުންގެ ބަކަރިތަކުން ކިރުފެލާ ދެއްވާ، އެގޮތަށް އެ ކަންތައްތައް ކޮށްދެއްވާ އުޅުއްވި ބޭކަލެއް. އާދެ، އެކަލޭގެފާނު ޚިލާފަތަށް އިސްކުރެވުނު ހިނދުގަ އެކުދިން ބުނަމުން ދިޔަ ކަމުގަ މިވަނީ، މިހާރު އަބޫބަކުރުގެފާނު ޚަލީފާ ކަމަށް އިސްކުރެވިގެން ދިޔައީއޭ. އެހެމަ ދެން އަހަރެމެންނަށް މި ކިރުފެލާދޭން ނާންނާނެތާއޭ. އެގޮތުގަ އެ ވާހަކަތައް އެހެން ދެކެވުނު. އެހެން ނަމަވެސް، ޚަލީފާކަމަށް އިސްކުރެވުމަށްފަހުވެސް، އެކަލޭގެފާނު އެކުދިންނަށްޓަކާ އެކަންތައްތައް ކޮށްދިނުމުގަ، އެހީތެރިވެދިނުމުގަ މި ދޫކޮށް ނުލައްވާ ކަމެއް. އެކަން ކުރެއްވުމުގަ އެކަލޭގެފާނު ދެމި ހުންނެވި. އެމެ އެކަލޭގެފާނަށް އެލިބުނު މަޤާމާ މަންޞިބާ ޖާހުގެ ސަބަބުންނެއް އެކަލޭގެފާނު އެއްކަލަ ނިކަމެތި ކުދިންނަކަށް އެހީތެރިވުމުގަ އެކަލޭގެފާނު ކޮށްދެއްވަމުން ގެންދިޔަ މަސައްކަތް ހުއްޓަވައެއް ނުލައްވާ. އާދެ، ހަމަ އެއާއެކު އެކަލޭގެފާނު ފަޤީރުންނަކަށް އެހީތެރިވުމުގަ ކޮންމެ ރެޔަކުވެސް އެ މީހެއްގެ ގެޔަށް ގޮސް އެގޭ ތެރެ ސާފުކޮށްދީ، އެމީހާގެ ކާއެތިކޮޅު ކާންދީ، މިގޮތަށް މި ހުރިހާ ކަންތައްތަކެއް ހައްދަވާ ކަމުގަ މިއޮންނަނީ. އާދެ، މި މުސްލިމުންގެ ލަޝްކަރަށް އަލްވަދާޢު ކިޔުމަށްޓަކާ އެކަލޭގެފާނު ނުކުމެވަޑައިގެންނެވި. އެ ރޯމަނުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ އުސާމާ ބުނު ޒައިދުގެ މި ޤިޔާދަތުގެ ދަށުން، ވެރިކަމުގެ ދަށުން ހަނގުރާމައިން މި ނުކުތީ. އުސާމަތުގެފާނު މި އިންނެވީ ސަވާރުވެގެން، އަބޫބަކުރުގެފާނު ހިންގަވާ ވަޑައިގެންނެވި. އެހިނދު އުސާމަތުގެފާނު މި ވިދާޅުވަނީ ތިމަން ލަދުވެތިވަޑައިގެންނެވި. ކަލޭ އޭ ރަސޫލުއްލާހިފާނުގެ ޚަލީފާއޭ، ކަލޭގެފާނު ސަވާރުވާށޭ، ނޫނިއްޔާ ތިމަން މި ފައިބަނީއޭ. އެހިނދު އަބޫބަކުރުފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ސަވާރު ވެސް ނުވާނަމޭ، އަދި ކަލޭގެފާނު ފައިބާ ވަޑައިގެން ވެސް ނުވާނެޔޭ. ތިމަން ކަލޭގެފާނު ބޭނުންފުޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހިނގާލާ، ތިމަން ކަލޭގެފާނުގެ މި ދެފައިންޕުޅަށް ހިރަފުސް އަރާށޭ، ﷲގެ މަގުގަ މި ހިނގާ ހިނގުމުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީގެން ފެނިގެން މިދަނީ އަޅުގަނޑުމެންނަށް ތަވާޟުޢުވެރިކަން. ޢުމަރުގެފާނުގެ ޙަޔާތްޕުޅުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެކަލޭގެފާނުގެ އެ ތަވާޟުޢުވެރިކަމުގެ ތެރެއިން އަވަށުގަ އުޅުނު އަންހެނެއް، އޭނަގެ މި ހުވަފެން އަންހެނެއް، އޭނަގެ ފަޤީރު އަންހެނެއް، އޭނަގެ ދަރިންތައް ތިބި، އެމަ ކާއެތިކޮޅެއް ނުއޮތް ޙާލަތުގަ އެކަލޭގެފާނު ކޮނޑުގަ އެ ކާއެއްޗެތި ހިއްޕެވެން، އާދެ، ފުން ހިއްޕަވައިގެން ގޮސް ވަޑައިގެން އެ ޔަތީމު ކުދިންތަކެއް އެކުދިންނަށް ޓަކާ އަލިފާން ރޯކޮށް، އެ އުނދުނު ތެލި އުދާ، އެ ކައްކާ ރޯފިލުވާ، އެކުދިންނަށް ކާންދެއްވާ، އެކަލޭގެފާނު އެތަނުން ނުކުމެވަޑައިގެންނެވީ އެކުދިން ބަނޑު ފުރިއްޖެކަން ޔަގީން ކުރުވާފަ. ތަވާޟުޢުވެރިކަން. ބޮޑާކަމެއް ނެތްކަން. ޚަލީފާ، ޚަލީފާ. އާދެ، ހަމަ އެގޮތަށް ފާހަގަވެގެންދާ އަނެއް ހާދިސާއަކަށް މިއަންނަނީ، ފާރިސް ކަރައިން މިއަންނަނީ، އާދެ، މީހަކު މިއަންނަނީ، މި ކިސްރާގެ ވެރިމީހާގެ ފަރާތުން މިއޮތީ ސިޓީއަކާގެން މިއަންނަނީ ޢުމަރުގެފާނަށް. އަމީރުލް މުއުމިނީން ޢުމަރު ބުނު ޚައްޠާބާ ބައްދަލު ކުރަން މިއަންނަނީ. މަދީނާ ވަދެވަޑައިގެން މިއަންނަނީ، އޭނާ ހޯދަމުން މިދަނީ އަމީރުލް މުއުމިނީން ޚަލީފާގެ ގަނޑުވަރު. ދެން މުސްލިމުގެ ފަރާތުން ޚަބަރު ލިބިގެން މިދިޔައީ މި އަމީރުލް މުއުމިނީންގެ ގަނޑުވަރެއް ނުހުރެޔޭ. އޭނާ ހައިރާން ވެއްޖެ. ހައިރާން ވެއްޖެ މިކަމަށް. ކޮންމެއަކަސް މުސްލިމުގެ ތެރޭ މީހަކާ އެކުގަ އޭނާ މި މަގުމަތީގަ މި ހޯދަމުން ދޭ، އާދެ، ޢުމަރުގެފާނު އުޅުއްވި ތަނެއް ހޯދަމުން މި ދަނީ. ދަމުން އެދެމީހުން މި ޢުމަރުގެފާނު ހޯއްދަވަމުން ދަނިކޮށް ފެނިގެން މިދަނީ މަގުގެ ފަރާތުގަ ހުރި ގަހެއްގެ ދޮށުގަ ނިދާފަ އޮތް މީހަކު. ފެނިގެން މުސްލިމު މީހާ އިޝާރާތް ކުރައްވަނީ އެއޮތީއޭ އަމީރުލް މުއުމިނީން. މުއުމިނުންގެ އަމީރު، ޚަލީފާ، ގަހެއްގެ ދޮށުގަ އަވަހާރަ ލައްޕަވާފަ މިއޮތީ. އޭނަ ހައިރާންވި. ކިސްރާގެ އެ މަލިކު ފޮނުވި މީހާ ހައިރާންވެފަ މިއިންނަނީ. މީހެއްޔޭ މުސްލިމުންގެ ޚަލީފާ، މީހެއްޔޭ ޢުމަރު ބުނު ޚައްޠާބަކީ. އެހެން އޭނަގެ އަޖާބު އިތުރުވެގެން މިދިޔައީ. އާދެ، އެ ތަވާޟުޢުވެރިކަމަށްޓަކާ. އެމީހުންނަށް ފެނިގެން މިދީ، އެމީހުންގެ ރަސްރަސްކަލުން، އެމީހުންގެ ވެރިން ގަނޑުވަރުތަކުގަ އެ އުޅެމުންދާ އުޅުން، މުސްލިމުންގެ ޚަލީފާ، އެ ޚަލީފާގެ ހުރި ތަވާޟުޢުވެރިކަން ފެނިގެން މިދިޔައީ. އެހިނދު ޢުމަރުގެފާނާ މެދުގަ އޭނާ މި ބުނި ބަސް މިއޮންނަނީ، ކަލޭގެފާނު ޙުކުމް ކުރައްވާފިޔޭ، ޢަދުލުވެރިވެއްޖެޔޭ، އަވަހާރަ ލައްޕަވާފީމު، އަމާންކަން ދެއްވާފިޔޭ. އެހެމަ ވިސްނަމާ ހިނގާ، އެހެމަ އެއީ އަޅުގަނޑުމެންގެ ކިބައިން، ދީން އަޅުގަނޑުމެންގެ ކިބައިން މި އެދޭ ކަމަކީ. އާދެ، މިފަދަ ވަރަށް ބައިވަރު ވާހަކަތައް އެބަހުރި. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް، ހާރޫނު ރަޝީދު ފަދަ ބޭބޭކަލުންގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް މިދެންނެވި ފަދަ ޙާދިސާތައް އެބަހުރި. އެހެންނަމަވެސް، ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާ ވަކިވެލާނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާވެސް މިގަޑީގަ ބައްދަލުވެލުމުގެ އުއްމީދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އެއާ ގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމު. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.